হাজার হাজার দর্শনার্থী অকল আইছইন ই বছর শিমুল বাগানো। আপনারা দেখতাও পাররা মানুষ খুব বেশি। আর ইবারকুর সৌন্দর্যটা আসলে অন্যান্য বছর থাকি আরেকটু বেশিউ লাগের আমার কাছে। আর প্রত্যেকটা গাছর মাঝে কিন্তু ফুলও আছে, পাতাও আছে, খুব সুন্দর লাগে। আসসালামু আলাইকুম গাইস, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ার মতো আমি ভালা আছি। So guys, finally অনেক জার্নি করছি। তো গাইস, অনেক জার্নি করছি, জার্নি করার পরে ফাইনালি আমরা শিমুল বাগান আইছি। আর বর্তমানে আসলে শিমুল বাগান খুব বেশি মানুষ, আর এখন কিন্তু পারফেক্ট একটা সময়। অবশ্যই আপনারা আইবা গাইস। এখন প্রত্যেকটা গাছে গাছে ফুল আছে, পাতাও আছে, সবুজ লাল সবটাউ আপনারা পাইবা। তো এই জন্য আপনারা মাস্ট বি আইবা, বুঝছেন? আমরা সকালে 5টার সময় রওনা দিছি বাসা থাকিয়া। তো সুনামগঞ্জে আমরা পৌঁছেছি আস্তে আস্তে, পৌঁছার পরে আমরা অনেক জায়গাত ব্লগ ব্লগ করছি। দেন আমরা শিমুল বাগান আইছি, আর শিমুল বাগান তো নীলাদ্রি যাইমু। তো গাইস, আপনারা দয়া করিয়া সম্পূর্ণ ভিডিও দেখবা, কেউ মিস করবা না। আর যারা আসলে আইতে চাইরা, অবশ্যই গাইস আপনারা আইবা। আর আপনারা দেখতাও পাররা গাইস, হাজার হাজার দর্শনার্থী অকল ভিজিট করছইন ই বছর শিমুল বাগান দেখার লাগিয়া। অত মানুষ, মানুষর ঠেলা মানুষ পড়রা। তো ই বছরর সৌন্দর্যটা আমার কাছে অন্যান্য বছর থাকি একটু বেশিউ লাগে। হলুদ গেঞ্জি লাগাই দিছি, আইছি শিমুল বাগান। আচ্ছা নি? তুমি ব্রাজিল অই গেলা কিতা লাগি? হলুদ, হলুদ, হলুদ। ব্রাজিল। আর আমরা ভাগ্যও ভালা, আমরা খুব জার্নি করি গেছি। আর আজকের দিনটাও খুব সুন্দর আছিল, যদিও শীতর সময়, বাট তেমন বেশি শীতও আছিল না, তেমন বেশি গরমও আছিল না, খুব সুন্দর একটা দিন আছিল। আর প্রত্যেকটা গাছে গাছে কিন্তু নতুন পাতা ফুটছে, নতুন ফুলও ফুটছে, আগামীতে আরও ফুটবো, আরও সুন্দর লাগবো তখন। শিমুল বাগান বর্তমান সময় খুব সুন্দর একটা পরিবেশ এবং খুব সুন্দর একটা মুহূর্ত স্পেন্ড করার মতো একটা পারফেক্ট জায়গা। আর বিশেষ করিয়া এই কয়েকদিন মানে আপনে গাছো সবুজ পাতাও পাইবা এবং আপনে লাল ফুলও পাইবা। তো অউ সিজনটা অইছে পারফেক্ট সময় ফটো তুলার লাগিয়া। তো এই সিজনে ফটো তুললে কিতা জানো নি, সবুজ পাতাও দেখা যায়, লাল ফুলও দেখা যায়, বুঝছইন? তো ওটার কারণে আমরা একটু জলদি জলদি আইছি, কই ফটো তুলমু, ব্লগও করিয়া আইমু, বুঝছইন নি? আর আরো কয়েকদিন পরে যদি আপনারা আইন, তাইলে জাস্ট শুধু আপনারা ফুলটা পাইবা, আর গাছ আস্তে আস্তে ঝরি যিবো, ফুল আস্তে আস্তে ঝরি যিবো, বুঝছইন নি? দেখতাও পাররা আপনারা মানুষ। দেখতাও পাররা। আশা করি আপনারা ভিডিওর মাঝে খুব সুন্দরভাবে এবং ক্লিয়ার ভাবে দেখতা পাররা যে প্রাকৃতিক পরিবেশটা আসলে কত সুন্দর করি ফুটিয়া উঠছে। যদিও মোবাইলো ক্লিয়ার দেখা না গেলেও আপনারা যখন ডিরেক্টলি যাইবা, দেন আপনারা বুঝতা পারবা। আর এখানে ইন্টারেস্টিং বিষয় হচ্ছে ঘোড়াও আছে, আপনারা চাইলে কিন্তু ঘোড়াও চড়তা পারবা, ঘোড়া দি ফটোগ্রাফিও আপনারা করতা পারবা। আর আসলে আমি আপনারার উদ্দেশ্যে কইমু যে ট্যুর দেওয়া আসলে বালা, সুন্দর সুন্দর জাগাত যাওয়া, ঘুরানি বালা, ঘুরাইলে লাইফর একটা এক্সপিরিয়েন্সও অয় এবং মন মানসিকতা দুনোটাও বালা থাকে। আর আছইন আমার লগে ভাই ব্রাদার্স অকল, কিতা অবস্থা? কিচ্ছু নাই ভাই, খালি মানুষ আর মানুষ। দুইটা আইফোন দেখাই দেয় নি, আমি দিছলাম ওগুন। আর রাখার লাগি। তুমি এটা নেও, সুন্দর লাগে। আমার একটা। এক মেরা, এক তেরা। তো শিমুল বাগান এমন একটা জাগা যেখানো যে আপনারা আইলে বালা লাগবো না, এমন কোনো কথা নাই, বালা মাস্ট বি লাগবো। আর শিমুল বাগান যদি আপনারা আইন, তাইলে আপনারা একটু আর্লি বারোনি ট্রাই করবা। আর্লি বারোলে কিতা আপনারা সুনামগঞ্জ আইলে আপনারা কয়েকটা জাগা আপনারা দেখি আইতে পারবা। একটু জার্নি অইবো, বাট বালা লাগবো। তো আপনারাও সব আইবা, যারা এখনো আইছইন না সুনামগঞ্জ, নীলাদ্রি লেক, এরপরে আপনার শিমুল বাগান, শহীদ সিরাজ লেক, এগুলা যারা আইছইন না, অবশ্যই আপনারা আইবা, ভিজিট করবা। এগুলো ভিজিট করলে আপনার আর মন মানসিকতা খুব ভালা অইবো, একটা প্রাকৃতিক ফিল আপনারা পাইবা, একটা এনজয় করতে পারবা, উপভোগ করতে পারবা আপনারা, বুঝছেন? অবশ্যই আপনারা আইবা। আর একটা পাররা ঘোড়া, আর আমি তো আইছি আগেও, এখনো আইছি, ইনশাআল্লাহ বাঁচিয়া থাকলে আগামীতেও আইমু। আমার ভালা লাগছে, ভালা লাগে ঘুরাইতে, ট্রাভেল করতে। তো আমি আপনারার উদ্দেশ্যে কইমু গাইস, যারা দেখরা ভিডিওটা, অবশ্যই আপনারা ভিডিওটা শেয়ার মারি সবরে দেখার সুযোগ করে দিবা। অবশ্যই আপনারা পেজে ফলো দিবা, like, share, comment অবশ্যই করবা। আর যারা ইউটিউবে দেখরা, অবশ্যই YouTube channel subscribe করবা, পেজটা ফলো দিবা গাইস, বুঝছইন নি? আর এখন যাইমু গিয়া আমরা নীলাদ্রিত, নীলাদ্রি লেকো গিয়া নীলাদ্রি লেকর ভিডিও বানাইমু। আর এটা সিঙ্গেল ব্লগ আপনারা পাইবা, সিঙ্গেল ভিডিও, অবশ্যই আপনারা দেখবা। আর এদিকে টিকটক ভিডিও বানাইন লাগি একটা রিং আনি রাখা অইছে, এটা নামও আমি জানি না, 50 টেকা লাগে ভিডিও বানাইতে এটা। So thank you আপনারা সবরে যারা আজকে ভিডিওটা দেখছইন। তো অবশ্যই গাইস পেজে লাইক ফলো দিয়া ভিডিওটা শেয়ার মারি সবরে দেখার সুযোগ করে দিবা।